샤라 악상이 떠올랐어. 어떠니? 얘들아, 내가 오래된 미완성 악보를 발견했거든? 완전 처음 들어보는 곡조인데 너무 좋아서 내가 좀 더 이어봤어. 다들 들어봐. 네? 금치요? 왕후님, 저는 다만 인간의 자유로운 감정을... 왕후님... 그런 일이 있었군요. 하지만 그건 꼭 음악 때문이라고 할 수 없지 않나요? 그냥 우연히 일어난 일은 아닐까요? 그것도 진짜 옛날 일이잖아. 무조건 안 된다고만 생각하지 말고 들어봐. 기쁨이랑 슬픔도 인간의 감정이다. 왜 슬픈 곡만 안 되는 거고? 흥분하니까 나도 모르게 그만. 여기 잘 있었구나. 진짜 오랜만이다. 애달프지만 마음 깊숙이 폐부를 찌르는 느낌. 온종일 이 곡조가 머릿속을 떠나지 않았어. 안 찍고 몰래 숨겨놓길 잘했다 이가. 내가 편곡해서 1악장은 완성했고 도중에... 근데 내가 2악장 두 번째 소절도 썼던가? 너무 오래전 일이라 기억이 잘 안 나네. 이 애절한 느낌 역시 억수로 좋다. 언젠가 다들 알아줄 날이 꼭 올기라. 방금 손등에 무슨 무늬가 생긴 것처럼 보였는데 잘못 봤나? 내가 좀 피곤한가 봐. 모두에게 들려주고 싶어. 슬픔의 의미를 알려줄 거야. 좋아, 해보자.